హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వింటర్ సీజన్లో జలుబు దగ్గుతోటి బాగా బాధపడుతూ ఉంటాం కదా. అట్లాంటప్పుడు ఇలాంటి చిట్కా ఒకటి పాటిస్తే మనం తొందరగా జలుబు నుంచి దగ్గు నుంచి ఉపశమనం పొందుతాము. ఎందుకంటే నేను ఆల్రెడీ జలుబుతో బాధపడుతున్నాను. నేను తాగాను ఈ పాలు, చాలా నాకు బాగా పనిచేసినాయి. దగ్గు తగ్గింది, జలుబు కొద్ది క్యూర్ అయింది. అందుకని మీకు ఈ వీడియో షేర్ చేస్తున్నాను. ఫస్ట్ దీనికి కావాల్సింది మిరియాలు తీసుకున్నాను. మీరు తప్పకుండా ట్రై చేయండి, మనకి మంచి బెనిఫిట్స్ ఉన్నాయి, దీనివల్ల మంచి యూజ్ అయ్యిద్ది. నెక్స్ట్ పసుపు తీసుకున్నాను, కొద్దిగా అల్లం తీసుకొని చిన్న చిన్న ముక్కలు కట్ చేసి పెట్టుకున్నాను. నెక్స్ట్ కొద్ది తులసాకు ఒక 5-6 లీవ్స్ తీసుకున్నాను. అవి తీసుకొని నీట్గా క్లీన్ చేసి పెట్టుకున్నాను. తులసాకు మనకు చాలా మంచిది, పసుపు మనకి యాంటీ బ్యాక్టీరియా చాలా మంచిది. నెక్స్ట్ మిరియాలు మనకి చాలా హెల్త్కి కూడా మంచిది. మనకి బెల్లము ఐరన్ ఉండిద్ది. పాలల్లో మనం పంచదార కావాలంటే వేసుకోవచ్చు, లేకపోతే బెల్లం కావాలంటే వేసుకోవచ్చు. బెల్లం అయితే మనం విడిగా తినలేం కాబట్టి ఇలా వేసుకుంటే మనకి మంచి ఐరన్ బాడీకి. నెక్స్ట్ పాలు తీసుకున్నాను. ఇవన్నీ నేను మామూలు చూపిస్తున్నాను, మీకు కావాలంటే తక్కువ క్వాంటిటీలో తీసుకోవచ్చు. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్, మీకు కూడా బాగా క్యూర్ అయ్యిద్ది. జలుబుతో బాధపడుతుంటే తప్పకుండా మీరు ట్రై చేసి 3 days మాత్రం కంపల్సరీ మార్నింగ్ టైంలో తీసుకోండి. పాలు మార్నింగ్ టైంలో చాలా మంచిది మనకి. ఇవన్నీ నేను ఒక మిక్సీ జార్లో తీసుకుంటున్నాను. అల్లం ముక్కలు, మిరియాలు కొద్దిగా తీసుకుంటాను నేను. నెక్స్ట్ తులసాకు తీసుకున్నాను, ఒక 5-6 తీసుకున్నాను. నెక్స్ట్ మిరియాలు 10-15 తీసుకుంటున్నాను. ఎక్కువ వేసుకోను, వేడి చేసేది మళ్ళీ, అందుకని కొద్ది తీసుకున్నాను. కొద్ది ఘాటు కావాలంటే తీసుకోవచ్చు. నెక్స్ట్ పసుపు చిటికెడు తీసుకుంటున్నాను. పసుపు చాలా మంచిది మనకి పాలలో వేసుకుంది. అయితే ఈ బెల్లం మాత్రం ఇప్పుడు తీసుకోవద్దు, లాస్ట్ మనకి ఫైనల్గా పాలన్నీ మరిగినాక మనకి బెల్లం వేసుకొని మనం తిప్పుకొని తాగేటమేను, అప్పుడు తీసుకోవాలి, లేకపోతే పాలు ఇరిగిపోతాయి మనకి. ఇదంతా నేను మిక్సీలో వేసి ఇలా కచ్చాపచ్చిగా చేసి పెట్టుకున్నాను. మనం పప్పు గుత్తైన దంచుకోవచ్చు. కచ్చాపచ్చిగా చేసుకొని ఇలా పెట్టుకున్నాను, గిన్నెలో తీసుకున్నాను. నెక్స్ట్ నేను పాలల్లో ఇది వేసి మీకు ఎలా మరిగించాలో చూపిస్తాను. మీరు తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. నా ఛానల్ కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. చూసారు నా వాయిస్ ఎలా ఉందో. ఇది తాగుతుంటే నాకు కొద్ది క్యూర్ అయ్యింది. 3 days మాత్రం తప్పకుండా తాగండి. జలుబు చేసినట్లయితే మనకి బాడీ పెయిన్స్ కూడా తగ్గుతాయి. మీకు ఏమన్నా ఉంటే గ్యాస్ ఆన్ చేసి బౌల్ తీసుకొని పాలు తీసుకున్నాను. నెక్స్ట్ కొద్ది వాటర్ కూడా తీసుకుంటాను దాంట్లో, ఎందుకంటే పాలు మరగాలి కదా మనకి, అందుకని కొద్ది వాటర్ తీసుకుంటే మంచిది. కొద్ది పాలు తాగటం కన్నా కొద్ది నీళ్ళ పాలు అయితే ఇంకా మంచిది మనకి హెల్త్ పరంగా. ఇందాక తీసుకున్న ఈ మిక్సీలో వేసుకున్న ఇది మొత్తం నేను దీంట్లో వేసుకుంటున్నాను. పసుపు, మిరియాలు, కొద్దిగా అల్లం, కొద్ది తులసాకులు, ఇవన్నీ నేను మిక్సీలో వేసి పాలలో యాడ్ చేసుకున్నాను. ఒక 10 minutes మనకు బాగా బాయిల్ అవ్వాలి పాలు. ఈ వైట్గా ఉన్న పాలు ఎల్లో అండ్ గ్రీన్ కలర్ 2 మిక్స్ అయ్యి వస్తాయి పాలు. అప్పుడు మనం పర్ఫెక్ట్గా పాలు మనకు రెడీ అయినట్టు. చక్కగా ఇలా బాగా మరగబెట్టుకోండి. తప్పకుండా ట్రై చేయండి. ఈ వింటర్లో మనకి ఎలర్జీ ఉన్నా, సైనస్ ప్రాబ్లం ఉన్నా ఇలా 3 days కానీ 4 days కానీ మనం ఇలా కాచుకొని శ్రమ అనుకోకుండా తాగితే చాలా హెల్త్కి మంచిది. ఈ జ్వరాల నుంచి కూడా మన తులసాకు, టైఫాయిడ్ ఇలాంటి జ్వరాల నుంచి కూడా తులసాకు చాలా మంచిది మనకు తింటే. విడిగా తినరు కాబట్టి పిల్లలు ఇలా పాలల్లో ఏదో రూపంగా మన తులసాకు ఇలా అల్లం ఇలా వేసి మనం ఇచ్చేస్తే బెల్లం మీద స్వీట్నెస్ ఉంటుంది కాబట్టి తాగేస్తారు చక్కగా. మిరియాలు తక్కువ వేసుకొని తాగండి, ఘాటు కావాలంటే ఎక్కువ వేసుకోవచ్చు. బాగా 10 minutes బాగా మరగబెడతాం దీన్ని. బాగా ఎల్లోగా వచ్చేసింది బాగా పాలు. తప్పకుండా మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీకు ఏమన్నా బ్యూటీ సంబంధించి, వంటకు సంబంధించి కానీ మీకు ఏమన్నా చెప్పాలనుకుంటే, కావాలనుకుంటే కింద కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. నేను తప్పకుండా మీకు చేసి చూపిస్తాను. ఇప్పుడు పాలు మరిగేలోపు నేను ఈ బెల్లం తీసుకున్నాను కదా, ఆ బెల్లాన్ని నేను గ్లాస్లో తీసుకుంటున్నాను. ఫైనల్గా మనం బెల్లం ఇలా వేసుకోవాలి. ముందే పాలలో యాడ్ చేసుకుంటే పాలు ఇరిగిపోతాయి, ఆల్మోస్ట్ ఇరిగిపోతాయి. ఎప్పుడో ఒకసారి ఇరగకుండా ఉంటాయి. అంత బాధ మనం పడాల్సిన పని లేదు. ఫస్ట్ గ్లాస్లో పక్కన పెట్టుకుంటే చాలా మంచిది మనకి. విరిగిపోయినా బాధపడతాం కన్నా ఇలా తీసుకుంటే మంచిది కదా. మీకు కూడా ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నేను యూజ్ చేస్తున్నాను. కొద్దిగా నాకు జలుబు నుంచి బాగా క్యూర్ వచ్చింది, గొంతు అంతా దగ్గు తగ్గింది. అందుకని మీకు ఈ వీడియో షేర్ చేయాలనుకుంటున్నాను, అందుకని పెట్టాను ఫ్రెండ్స్. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్స్ పెట్టండి.
అయిపోయింది, పాలు మరిగిపోయినాయి బాగా. ఇప్పుడు దీన్ని మనం స్ట్రైనర్లో స్ట్రైన్ చేసేద్దాం. దీన్ని పాలు బాగా వడగట్టేసేద్దాము. వడగట్టేసి గ్లాస్లో ఒక 10 మినిట్స్ బాగా బాయిల్ చేసుకోవాలి. ఎందుకంటే అవన్నీ మనకు బాగా బాయిల్ అవ్వాలి. గ్లాస్లో తీసుకున్నా కదా, తులసాకులు పైన వేసి సర్వ్ చేసుకోండి. హెల్త్కి సూపర్గా పనిచేస్తుంది, మంచిది. మనకి జలుబు నుంచి వెంటనే మనం రిలీఫ్ అవుతాము. మీరు తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీరు తప్పకుండా మీరు యూజ్ చేసి ఎలా ఉందో నా కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.